তার বাড়ি না লো? তার বাপর নাম কিতা? লেবু মিয়া। আর কেউ আছে নি লগে? আছিল মুরাদ। মুরাদ, বাড়ি না লো? টাউনো। টাউনো, তার বাপর নাম দেখছস নি? বাপর নাম তো এই মুরাদ তো তোর লগে আইছিল। আচ্ছা, ভালো আইছিল। সব এ বিষয়ে তুই কতদিন ধরে ভাড়া করছো? এটা জানি না, আমি কই আমারে সুজেলে ফোন দিছে। আমারে সুজেলে ফোন দিছে, বুঝছেন? হ্যাঁ। দেওয়ার বাদে আমারে কইছে একটু আইতাম। আচ্ছা, আচ্ছা। তো মনে করেন আমি আইছি। আচ্ছা। আওয়ার বাদে আমি আর দেখেছি না, ওই তো এ তো আমার ভাই এলাকার। সদ্গুরু বাবু আছে লগে? না, না, আর কেউ না? আচ্ছা। আমরা এলাকাত আর মানে কেউ আছইন নি, এ বিষয়ে আর এখন প্রশ্ন করতে পারি না। এবং তো অপমান করতে পারি না। এটা জীবনও করতে জীবনও করতে পারি না। তোমার নাম কিতা বা? তার মাইক্রোফোনটা তার মুখের সামনে। তোর নাম কিতা? রাজন। এ? রাজন। রাজন। রাজু, তোর বাড়ি না লো? রাজন। রাজন, বাড়ি না লো? বাড়ি নাই বলতে টাউনো থাকি আমি। টাউনো থাকো। মেইন বাড়ি না লো? মেইন বাড়ি ওখানে কুশালপুর। কুশালপুর। আগে তো কইলাম যে আমার বাড়ি না। আমার বাড়ি। পুরা শেষ করতে দে। শেষ করতে দে। আমি ঠিক মতো আমার বাড়ির অ্যাড্রেস আমি জানি না। তো আমি আমার ছোট থেকে আমি বড় হইছি আমার মার কাছে, বাপর কাছে না। ছোট থেকে বড় হইছি মার কাছে, বাপর কাছে না। মানে আমি আচ্ছা, মার কাছে, মা কোনে? টাউনো। টাউনো। কোনে থাকো? দরগামল। দরগামল। আচ্ছা। এই বিষয়ে কতদিন ধরে চুরিচারি করছে? আমি নিজে গাড়ি চালাই, আর কি, আমার তুই নিজে গাড়ি চালাতে হইব। আর ও চুরে চুরি করতে, চুরে চুরি করতে গাড়ি চালানি কি হইব? তুই গাড়ি চালাস। এই এলাই তো গাড়ি না লাগে। আমার গাড়ি চালাই টমটম। টমটম চালাই। টমটম ঠিক আছে। আমরা তারে আটকাইতাম না, তারে আটকাইতাম। আপনারা 2 ঘন্টা ধরে আনাইলাম, চিল্লা না। এ বলো তো কত আছে গাড়ি?